క్రిచి అభిరుచి. నా అభిరుచిని మీ అభిరుచిగా మార్చాలని ట్రై చేస్తూ మోదకాలు చెప్తున్నాను. సో ఇది చాలా బాగుంటాయి. చిన్న చిన్న టిప్స్తో చెప్తాను, అస్సలు స్కిప్ చేయకుండా పూర్తిగా చూడండి. లోపల జ్యూసీగా, పైన సాల్టీగా చాలా బాగుండే స్వీట్. ఇది బొజ్జ గణపతికి బాగా ఇష్టమైన స్వీట్ అండ్ మహారాష్ట్రలో బాగా చేస్తారంట. మా ఫ్రెండ్ ఒక్కసారి నాకు రుచి చూపించింది, సో అప్పటి నుంచి నా ఫేవరెట్ అయింది. సో ఒక ప్యాన్లో 1 కప్పు బెల్లం తీసుకోవాలి. ఈ కప్తో తీసుకున్నాను నేను. అలాగే దానిలోనే 1/4 కప్పు వాటర్ యాడ్ చేసుకొని బాగా కలుపుకుంటూ కరిగించాలి. ముక్కలు అస్సలు లేకుండా చూసి కరిగించి 2 మినిట్స్ కరిగిన తర్వాత ఇలా ఒక తీగ పాకం వస్తుంది. అప్పుడు మనం 2 స్పూన్స్ యాలకుల పొడి, 1 కప్పు కొబ్బరి తురుము వేసుకొని బాగా కలుపుకోవాలి. అస్సలు క్రాంబుల్స్ లేకుండా చక్కగా కలుపుకొని 2 మినిట్స్ అట్లా ఉడికిస్తే అది ఇట్లా నురగలుగా వస్తుంది. సో అప్పుడే మనం చూసి దించేసుకోవాలి. ఆ తర్వాత ఒక పక్కన పెట్టుకొని ఒక గిన్నెలో 1 కప్పు వాటర్ వేసి కొంచెం సాల్ట్ యాడ్ చేసుకొని 1 కప్పు బియ్యపు పిండి. ఇది మనం ఫోర్క్తో కలుపుకుంటే బాగా కలుస్తుంది. అస్సలు ముద్దలు కాకుండా గట్టిగా వేడిగానే తిప్పేసుకుంటే ముద్దలు కాకుండా ఉంటుంది. అలాగే వేడిగా ఉన్నప్పుడు ఇలా క్లాత్తో ఒత్తుకోవచ్చు, లేదా వేడి పట్టగలను అనుకుంటే చేత్తో ఒత్తుకుంటే ఇలా మెత్తగా పిండి చపాతీ పిండిలా కలుపుకొని పక్కన పెట్టుకున్న తర్వాత కొబ్బరి మిశ్రమాన్ని చిన్న ఉండలుగా చుట్టుకోవాలి. ఇలా చిన్న ఉండలుగా ఎన్ని కావాలంటే అన్ని, చిన్నవి కానీ పెద్దవి కానీ కట్టుకొని పక్కన పెట్టుకొని ఆ తర్వాత పిండిని మనం ఇలా ఆ ఉండకి స్ప్రెడ్ చేసుకోవాలి. స్ప్రెడ్ చేసుకొని నాకు ఒక్క చేత్తో చేయడం వల్ల మీకు చూపించడం సరిగ్గా కుదరలేదు. సో బాగా లైట్గా తిన్నుగా స్ప్రెడ్ చేసుకొని తిప్పుతూ ఉంటే ఇలా వస్తాయి. సో ఇలా వచ్చిన తర్వాత అవి చూడడానికి కూడా చాలా అందంగా ఉంటాయి అండ్ తినడానికి కూడా చాలా టేస్టీగా ఉంటాయి. ఆ తర్వాత ఒక గిన్నెలో 2 గ్లాసుల వాటర్ యాడ్ చేసుకొని ఇలా కన్నాలు ఉన్న గిన్నెలో కానీ ప్లేట్లో కానీ మొత్తం సర్దుకొని మూత పెట్టి 10 నిమిషాలు ఆవిరికి ఉడికితే ఇలా మెత్తగా జ్యూసీగా తయారవుతాయి. సో మా పిల్ల కూడా చాలా ఎంజాయ్ చేసింది. మీరు కూడా ఎంజాయ్ చేస్తారనుకుంటున్నాను. సో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.